శేఖర్ వాళ్ళకి స్వాతం ఈరోజు మనం కొన్ని ఐటమ్స్ నేను బుక్ చేసిన ఆ డబ్బా చూపి ఆ డబ్బాలో నాకు ఐటమ్స్ వచ్చినాయి అండ్ ఇదొకటి సపరేట్ వచ్చినది ఇదొకటి సపరేట్ వచ్చింది అంటే ఇది ఒకరోజు వచ్చింది ఆ డబ్బాలో 4 ఐటమ్లు ఒకరోజు వచ్చినాయి అనమాట కింద టెంట్ 4 పీపుల్ది టెంట్ అది అండ్ దీంట్లో ఏముందో చూద్దాం మనం చించి ఇది వచ్చేసి స్టాండ్ అన్నమాట మనం కెమెరా పెట్టుకోవడానికి మొబైల్ పెట్టుకోవడానికి స్టాండ్ దాంట్లో ఈ పక్కకు పెట్టి కానీ టెంట్ చూద్దాం ఇది కూడా దిద్దాం ఒకసారి చూద్దాం టెంట్ ఒకసారి చూద్దాం ఇవన్నీ బాగా కొడుతున్నాయి మరి ఎందుకు అన్నీ రైట్ సఫలం పడుతున్నాయి దీని నుంచి ఎంత ఎత్తుంటుంది అది ఎత్తు మరి చూడడానికి చిన్న ఓకే ఇక్కడ చూడవచ్చు మనకి చిన్నగా వైట్ చూసిన స్టేబుల్ కనిపించడానికి అనమాట స్ట్రైట్ ఉందా లేదా ఇక్కడ ఒక బుడుగు వచ్చింది ఒకటి బబుల్ దాని ఏమంటారు మీద ఊడిపోయింది అప్పుడు ఇది ఎక్కువ గుంజొద్దేమో బహుశా అది పక్కకి పెట్టు నేను చూసినంత పెద్దగా ఏం లేదు ఇది ఏంటి ఎంత చిన్నగా ఉంది మరి నేను ఆన్లైన్లో చూసినప్పుడు నాకంటే ఎత్తుందని అనుకున్నా నేను నాకంటే ఎత్తుంటుందేమో నేను అనుకున్నా కానీ ఇది చాలా చిన్నగా ఉంది ఇది మోసానికే నాకు ఘన మోసం ఇది ఓకే అది తీసాక ఇప్పుడు మనం టెంట్ విషయానికి వచ్చేద్దాం టెంట్కి వస్తే ఒకటి అండ్ సువ్వలు అండ్ ఇది ఒకటి వచ్చింది లోపల ఇది వచ్చింది సరే ఫస్ట్ అయితే ఇది ఇద్దాం ఇప్పుడు టెంట్ వేస్తున్నాను నేను టెంట్ నాకే ఫస్ట్ టైం వేయడం ఎంత ఎక్స్పర్ట్ కూడా ఏం కాదు ఫస్ట్ ఇది చూడొచ్చు ఇట్లా వేసి ఇట్లా పెట్టుకోవాలి అయిపోయింది ఒకటి అయిపోయింది కర్రలు గిట్టింది ఏమంటారు తినడానికి పెడితే చాకీ స్టిక్స్ లాగా ఉంది అయిపోయినాయి పిల్లి పక్క జిప్పు వేయడం ఇక్కడ ఒకటి వచ్చింది మనకి దీంట్లో మీరు చాలా చేయండి తీసుకోలేదు ఫస్ట్ ఇంకోటి చాలా పొడుగున్నాయి ఇంకొకటి ఇలా అడ్డం ఒకటి నిలువు ఒకటి వస్తే అంటే నేను ఫస్ట్ టైం కాబట్టి కొంచెం స్లో పట్టచ్చు ఎక్స్పర్ట్ అవుతాను కొద్దీ ఇంకా స్పీడ్ చేయొచ్చు ఇంకా పట్టుతుంది దీని అవతారం కవర్ కవర్ పెళ్ళికి టెంట్ వేస్తారుగా పెళ్ళికి టెంటు అతను అయ్యో మావ నువ్వు పొలం కాడ వేసుకొని పనుకుంటావా ఏ పనుకోరాదు పనుకోరాదు దబ్బునే శేఖర్
ఇంకా పెట్టి కూర్చోడానయ్య. ఏం చెప్పినా నేను ఫస్ట్ ఏమని చెప్పినా నన్ను అడుగుతున్నావు. నేను మట సంగ తర్వాత ఫస్ట్ అయితే చెయ్యి. ఈ క్యాంపింగ్ సెటప్ అనేది నేను తీసుకోవడం ఫస్ట్ టైం. అండ్ ఇది ఎట్లా ఫిక్స్ చేయాలో కూడా నాకు తెలియదు. అది చాలాసేపు చూసిన తర్వాత కింద బ్లాక్ కలర్ ఒక చిన్న లాక్ లెక్క ఉన్నాయి అనమాట. చుట్టూ 4 దిక్కుల 4 ఉన్నాయి లాక్లు. అవి 4 దిక్కులు కూడా తీసుకొని ఇప్పుడే పెడుతున్నాను చూడొచ్చు. అట్లా పెట్టిన తర్వాత అది మంచిగా సెట్ అవుతుంది అనమాట. గాలికి ఆగుతాయా? ఇదా మ్యాటర్. ఇంకోటి ఫుల్ ఎడబడుతుంది. ఇంకోటి పైన బొక్కలే ఉన్నాయి. గాలి ఇది ఏం చేయాలి? కొండలు కలియాలి. క్లిప్పులు ఉన్నాయి. పెడతా ఎట్లుంది లోపల? మంచిగుందా? పొడుగు సరిపోద్దా? ఇటు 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 అనుకోరా, ఇటు ఇటు సూపర్ అవుతుంది. ఎంత దీనికి? ఎంత పెట్టుకున్నా చెప్పు. 2 లేయర్లు ఉంటాయి. ఇటు ఇంకో జింపు ఉంటుంది. అది దోమలు రాకుండా గాలి వస్తుంది ఇట్లా. ఎట్లుంది లోపల నుంచి? ఫన్నెస్ట్ కామెడీ అంటే ఇదే. నేను చాలా పెద్దగా ఉంటుంది అనుకున్నా, అంత చిన్నగా ఉందంటే ఇదే. ఇటువంటివి కొనేటప్పుడు ఎప్పుడైనా సరే వాటికి కింద అది ఏమంటారు సైజ్ ఇస్తాడు. ఆ సైజుని చూసి కొనుక్కోండి, లేకపోతే అలాగనే అవుతుంది. మనం లోపల పోతున్నాం. అసలు లోపల ఎట్లుంటే చూద్దాం ఒకసారి. ఓకే, మంచిగా ఉంది. అంతా గాలి కూడా వస్తుంది పైనుంచి, చల్ల గాలి. ఓకే, మొత్తానికి అయితే మంచిగా ఉంది. ఇప్పుడు మనం క్యాంపింగ్ చేద్దాం. చలో. ఈ జిప్పులే కాదు, నాకు నచ్చింది ఏంటంటే 2 లేయర్లు రావడం కూడా నాకు నచ్చింది. ఎందుకంటే గాలి కోసం, గాలి లేకపోతే లోపల చెమట పెట్టి ఒకటే ఉబ్బరిస్తుంది అనమాట. మంచిగా ఇది తెరలాగా వచ్చింది, దోమల తెరలాగా. ఈ లోపలికి దోమలు కూడా రావు. పైన కూడా దోమల తెరలాగా ఇచ్చింది. ఇక్కడ గాలి ఇచ్చింది పైన. ఇక్కడ దోమల తెరలాగా ఇచ్చిండు. అండ్ గాలి ఒకటి వస్తుంది. అండ్ పైనుంచి వాటర్ ఇట్లా వాషింగ్లో పడ్డాయి. పైన ఇంకొక లేయర్ అది ఒకటి ఇచ్చింది అనమాట. అంతా మంచిగా ఉంది. ఓకే, అండ్ ఈ క్యాంపింగ్ సెట్ అనేది చూడవచ్చు, మంచిగా ఉంది అక్కడ. ఇది ఇప్పుడు ఇది వచ్చేసి మనకి 4 పీపుల్స్ అనమాట. 4 పీపుల్స్ టెంట్ వచ్చేసి సైజ్ వచ్చేసి 1.8 2x1 4 మీటర్ అనమాట. ఇంత ఇది 4 పీపుల్ టెంట్. ఇప్పుడు మనం ఇక్కడ చూడవచ్చు ఎట్లా ఉందో. ఇక్కడ బొమ్మలు చూసిన దానికి అండ్ బయట చూసిన దానికి తేడా అయితే ఉంటుంది కంపల్సరీగా. అవుపిస్తుందా? కలర్ చేంజ్ ఉంది, ఇదొకటి. ఇంకా మనం దీన్ని ఇప్పేసాము ఇప్పుడు తొందరగా. ఆల్రెడీ పైన బీకినా, ఇది పైన అది వీకేసిన చేద్దాం. మనం ఫస్ట్ 4 సూట్ల ఇవి పెట్టుకున్నాం అన్నమాట. ఇవి తీసుకోవాలి. ఆ తర్వాత గాలి ఎగిరిపోద్ది ఏమంటే పట్టుకోవాలి. ఇస్తే ల్యాప్టాప్ పెడదాంపా. పట్ట ఇదా చెప్పు. నెక్స్ట్ మనం
చూడొచ్చు ప్యాకింగ్ స్లో. ఓకే మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, వీడియో నచ్చకపోతే డిస్లైక్ చేయండి, ఎట్లా అనిపించింది కింద కామెంట్ చేయండి. ఈ వీడియో ఇంతటితో సమాప్తం. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేయడం వల్ల నేను చేసే ప్రతి ఒక్క వీడియో కూడా మీకు నోటిఫికేషన్ వస్తుంది.